กราบสวัสดีพี่น้องเกษตรกรชาวนาทั่วประเทศพี่น้อง เอาพามาเบิ่งนาแปลงนี้ อิทธิฤทธิ์ของขี้ไก่อัดเม็ด มาเบิ่งงามบ่ เขียวปื้อๆ เลย นี่ หม่องที่มันค่อน ในส่วนหนึ่งที่มันสูงๆ ต่ำๆ นี่ เนื่องจากว่าพ่อใหญ่การเอามือหว่านเนาะ บางทีมันก็ไปกองๆ ไว้ มันต้องใส่เครื่องพ่น มันจะเสมอ อันนี้พ่อใหญ่การกองๆ ไว้ นี่ แต่ว่าใส่หลายอยู่ ไร่หนึ่งพ่อใหญ่การใส่ห้ากระสอบพู้นแหล้ว ไร่หนึ่งเนี่ย ให้ใส่ห้ากระสอบพู้นละ คือใส่ให้มันเพียงพอนะ มันจะได้เขียวดนๆ แล้วก็มันก็จะได้อุดมสมบูรณ์ดนๆ เนี่ยนะ ข้าวมันกินอาหารอยู่ตลอดเวลา บ่แม่นว่ามันนาหว่านเนาะ มันหว่านถี่พร้อม นาหว่านละหว่านถี่บัดนี้ ก็เลยว่าหว่านให้มันทั่วถึงแน่ ให้มันยันไปพุ้นละ ยันไปหาไอ้อิหยังอะ ยันไปหาไอ้ก่อนข้าวออกรวงพุ้นละ ก่อนข้าวตั้งท้องพุ้นน่ะ ค่อยเอาปุ๋ยเคมีสูตรลับลวงมาใส่เนาะครับเนาะ ค่อยเอาปุ๋ยเคมีสูตรลับลวงมาใส่ พ่อใหญ่การว่าจั่งซี้นะครับเนาะ พาไปเว้าถึงเรื่อง อันนี้ปุ๋ยขี้ไก่ อันนี้เว้าถึงนี่ อิทธิฤทธิ์ของปุ๋ยขี้ไก่อัดเม็ดเด้อพี่น้องเด้อ นี่ที่พ่อใหญ่การจำหน่ายอยู่เนาะครับเนาะ ที่พ่อใหญ่การขายอยู่ซุมื้อ ส่งซุมื้อเด้อพี่น้อง ส่งทั่วราชอาณาจักร ส่งซุมื้อ โทรหาพ่อใหญ่การได้ ปุ๋ยขี้ไก่อัดเม็ด กระสอบหนึ่งมี 50 กิโล ส่งราคาส่งพร้อมเลย เก็บเงินปลายทาง อันนี้เนาะครับเนาะ อ่ะ เดี๋ยวพ่อใหญ่การพาไปเบิ่ง บ่ไปเบิ่งละ ไปเว้าถึงเรื่องเงินไร่ละ 2,000 เงินไร่ละ 2,000 ที่เกษตรกรชาวนาผวา แล้วอาจจะบ่ได้ สำหรับเกษตรกรชาวนา ถ้าหากว่าเป็นแบบนี้เนาะครับเนาะ ถ้าหากว่ารัฐบาลยังเป็นแบบนี้อยู่ ในส่วนของปั่นป่วน ในเรื่องของคลิปเสียงนั่นละพี่น้อง ในเรื่องของคลิปเสียงท่านนายกเนาะครับเนาะ เมื่อวาน โอ้ย หลายข้อพิพาทหลายพี่น้อง ทีนี้เกษตรกรบางท่านบางรายก็ถามพ่อใหญ่การยกใหญ่เลยว่า ถ้าเป็นแบบนี้เงินไร่ละ 2,000 บ่เกิน 20 ไร่เนี่ย ก็คือ 20,000 นะครับเนาะ ปี 68/69 เนี่ย ซึ่งท่านพิชัยได้ยื่น หรือว่าได้ทุบโต๊ะมาแจ้งกับเกษตรกรชาวนาแล้ว ที่ท่านพิชัยแจ้งมานี่ก็เพราะว่าเพิ่นเป็นประธาน นบข. พี่น้อง นะครับเนาะ เป็นประธาน นบข. เพราะฉะนั้นแล้วท่านนายกสมาคมเกษตรกรชาวนาไทย ท่านประโมทย์ เจริญศิลป์ ท่านไปจับมือ ท่านไปเว้า ไปเจรจา ส่งหนังสือเรียบร้อยแล้วนั่นนะ แล้วก็ท่านพิชัยเพิ่นรัฐมนตรีว่าการกระทรวงพาณิชย์เพิ่นก็อนุมัติให้แล้ว ถ้าหากว่ามีปัญหาในเรื่องด้านของภาครัฐบาล หรือว่ามีปัญหาทางอินซิเดนต์ทางการเมืองเกิดขึ้นจั่งซี้นี่ มันอาจจะบ่ได้เด้ เพราะว่าอาจจะตีตกไปหรือว่ามีปัญหาอย่างอื่นนี่ล่ะเนาะครับเนาะ โอ้ย แบบนี้แย่เด้อพี่น้อง ราคาข้าวก็จัก 3 โล 100 4 โล 100 จักเนาะครับเนาะ เพราะว่ามันย่านกิโลละ 5 บาท 10 5 บาท 6 บาทนี่แล้ว บ่แม่น 3 โล 100 4 โล 100 ขอโทษ ขอโทษ อาจจะเป็นกิโลละ 5 บาท 6 บาทจั่งซี้นี่ ตันละ 5,000 6,000 จั่งซี้นี่ โอ้ย แบบนี้นี่แย่เลยเด้ เพราะว่านานาประเทศก็จำหน่ายขายข้าวกันบัดนี้ ยิ่งประเทศอินเดียกลับมาส่งออกอีกบัดนี้ ข้าวไทยอาจจะราคาตกเด้อบัดนี้ แล้วถ้าหากว่าภาครัฐมันจะเก็บเกี่ยวอีกบ่กี่เดือนนี่ มันจะทันบ่ ในส่วนของเงินไร่ละ 1,000 เงินไร่ละ 2,000 บ่เกิน 20 ไร่นี่ ถ้าหากว่าเปลี่ยนรัฐบาลหรือว่าเปลี่ยนในส่วนของรัฐมนตรีเนาะ อาจจะบ่ได้เด้พี่น้อง นี่ล่ะเป็นเหตุหนึ่งที่เกษตรกรชาวนาเฮาผวาหนักเลย ผวาหนักเลยตอนนี้เนาะครับเนาะ บางคนพ่อใหญ่การอ่านคอมเมนต์แล้ว บางคนก็บอกว่าอย่าไปเชื่อ อย่าไปเชื่อหลายว่าซั่น มันว่ามันอาจจะตั๋วเฮา ตั๋วหน้าตั๋วหลังก็ได้ว่าซั่น มันว่า โอ้ย มดหลายพี่น้อง เดี๋ยวพ่อใหญ่การเปลี่ยนหม่องกันเด้อ อ่ะ ขยับขึ้นมานาโคกพี่น้อง นาโคกพ่อใหญ่การนี่ตอนนี้น้ำบ่ไหลแล้วเนาะครับเนาะ ตอนนี้น้ำบ่ไหลแล้ว เนี่ย หลังจากที่ย้ายหม่องมา มันบ่มีหม่องยึด มีแต่มด นี่พ่อใหญ่การก็จะมาซ้ำอยู่เนี่ย มาซ้ำนาลีนำเนี่ย หน้าประตูน้ำ ประตูน้ำเนาะครับเนาะ นี่นำ นี่นำ เพราะว่าทางกลางพุ้นนำน่ะ จะซ้ำ หม่องนี้ก็ใส่ขี้ไก่อัดเม็ดคือกัน แต่ว่าข้าวน้ำมันท่วม ข้าวน้ำมันท่วม มันท่วม ที่พ่อใหญ่กานต์ลงให้เบิ่ง เห็นบ่ ท่วมไหลตามทางเลยเนี่ยนะ ขนาดมันท่วมมันไหลนำทางนี่ ก็ยังเขียวปื้อๆ อยู่ เบิ่งติล่ะพี่น้องนี่ ก็ยังเขียวปื้อๆ อยู่เนาะครับเนาะ เขียวไปฮอดไฮ่ข้างล่างพุ้นน่ะ อันนั้นของพ่อลุงเพิ่น นี่ ประตูน้ำอยู่นี่เนาะครับเนาะ ประตูน้ำมันอยู่นี่ เขียวปื้อๆ เลย เบิ่งติล่ะเนี่ย เอ้ย นี่ ฮ่องน้ำมันอยู่นี่ เขียวไปนำฮ่องน้ำพี้แล้วเนี่ย เห็นบ่ เขียวไปนำฮ่องน้ำเลย อิทธิฤทธิ์ของขี้ไก่อัดเม็ดพี่น้อง ถ้าใครสนใจก็สั่งพ่อใหญ่กานต์ได้เด้อ 065-271-9722 พ่อใหญ่กานต์ลงเบอร์โทรไว้ให้ โทรหาพ่อใหญ่กานต์ได้ ส่งทั่วราชอาณาจักร กระสอบหนึ่งมี 50 กิโลพี่น้อง แต่ว่าราคาส่งพ่อใหญ่กานต์ส่งให้กับเกษตรกรชาวนาเฮา ขายในราคาส่งเด้อพี่น้องเด้อ ขายในราคาส่ง แล้ว 100 กระสอบเด้อพี่น้อง ราคาส่ง พ่อใหญ่กานต์ถึงจะได้ไปส่งได้เนาะครับเนาะ สามสี่สอบ 10 สอบ พ่อใหญ่กานต์ไปส่งบ่ได้ติล่ะ เพราะว่ามัน รถมันวิ่งแล่นร่วมพี่น้อง เพิ่นไปส่งให้เนาะครับเนาะ เอารถมาวิ่งร่วม เพิ่นก็มีรายได้จังซี่นั่นแหละ แต่พ่อใหญ่กานต์คิดบวกให้แล้ว ราคาถูกอยู่เนาะ 100 กระสอบ ขายในราคาส่ง สนใจก็สั่งพ่อใหญ่กานต์ได้เนาะครับเนาะ เบอร์โทรก็ขึ้นไว้ให้แล้ว ใส่ถ้าช่วงนามีน้ำแบบนี้นี่ ถ้าใส่นี่ ระดับน้ำแบบนี้นี่ อุ้ย เอามาหว่านพอดีเลยเนี่ย แต่พ่อใหญ่กานต์พอแล้ว เพราะว่าพ่อใหญ่กานต์ใส่ตอนหว่านข้าว ไถแปเรียบร้อย พ่อใหญ่กานต์ก็มาหว่าน หว่านพร้อมข้าวนั่นนะ หว่านขี้ไก่อัดเม็ดก่อน แล้วก็มาหว่านข้าว นี่ เขียวปื้อๆ เลยพี่น้องเอ้ย แล้วก็ปั่นน่ะนะ ปั่นกบพร้อมกับข้าวเลย บ่มีตายเด้อข้าว ข้าวบ่มีตาย มีแต่น้ำมาท่วมตายหั่นล่ะ ข้าวแบบทางกลางน่ะ น้ำมันหง พ่อใหญ่กานต์ก็จะมาซ้ำเนาะครับเนาะ จะมาซ้ำ แต่ว่านาไฮ่นี่มันน้ำท่วมประมาณสี่ห้ารอบพี่น้อง นี่ น้ำท่วมประมาณสี่ห้ารอบ ท่วมนำทาง ท่วมถนนเลยเนี่ย ท่วมถนนเลย ไหลเป๋เปดอยู่ ไหลลงไปทางใต้พุ้นเนาะ มันก็เลยประสิทธิภาพในส่วนของขี้ไก่อัดเม็ดก็เลยบ่ค่อยเท่าใด แต่ว่าถึงกระนั้นก็ยังเขียวปื้อๆ อยู่ เบิ่งติล่ะนะ ก็ยังเขียวปื้อๆ อยู่เนาะ ก็ยังเขียวปื้อๆ อยู่ แต่ว่านาเริ่มต้นที่พ่อใหญ่กานต์ถ่ายให้เบิ่งตะกี้นี่ น้ำมันบ่ท่วมพี่น้อง น้ำมันพอดีเลยเนาะครับเนาะ มันพอดีเลย พอดีเลย ขี้ไก่ละลาย โอ้ย งามฮอดพุ้นละ ฮอดเข้าตั้งท้องพุ้นละ เอาปุ๋ยเคมีมาหว่านรับรวงเด้อบัดนี้ ผสมยูเรียจักหน่อยหนึ่ง หว่านรับรวง ให้มันได้กินอาหารให้มันอุดมสมบูรณ์เต็มที่เนาะครับเนาะ ใส่ปุ๋ยให้มันถูกจังหวะ ถูกช่วงเวลา เพราะว่าเฮาบ่ฮู้ว่าราคาข้าวมันจะไปเท่าใด ถ้าเฮาบ่ลดต้นทุน แย่เด้อพี่น้อง ยิ่งบ่มีไผมาค้ำชาวนาแบบนี้เนาะครับเนาะ บ่มีไผมาค้ำชาวนาแบบนี้ แย่เลยเด้ ราคาข้าวกิโลละ 5 บาท 6 บาทนี่ แย่เลย แย่เลย เพราะว่าข้าวนาปรังตัวนี้ก็แย่ แล้วก็วกกลับมาเรื่องของเงินไร่ละพัน เงินไร่ละพัน เงินไร่ละ 2,000 เนาะครับเนาะ ปี 68/69 ค่าเก็บเกี่ยว ค่าช่วยเหลือเกษตรกรชาวนาเฮาที่ขึ้นทะเบียนเกษตรกร ไร่ละ 2,000 บ่เกิน 10 ไร่ ได้ 20,000 บาท นี่ ตอนนี้นี่ อย่างที่พ่อใหญ่กานต์บอกตั้งแต่ต้น ชาวนาผวาก็ย้อนว่าอาจจะเกิดช็อกทางการเมือง อาจจะช็อก อาจจะเกิดภาวะช็อกในส่วนของภาครัฐบาลเฮาเนาะครับเนาะ ถ้าเป็นแบบนั้นนี่ ฝันสลาย เกษตรกรชาวนาฝันสลายแน่นอน บ่ได้อะ เงินไร่ละ 2,000 นี่บ่ได้ละ บ่เกิน 10 ไร่เนี่ย ค่าซ่อยค่าเก็บเกี่ยว ซ่อยค่าไถหว่านของเกษตรกรปี 68/69 นี่ อาจจะบ่ได้ ถ้ามันบ่เกิดหยังเกิดขึ้น ถ้าบ่มีหยัง รัฐบาลยังอยู่ยาวจนครบวาระจังซี่นี่ นะครับเนาะ อันนั้นอาจจะได้เด้ พ่อใหญ่กานต์ว่าน่าจะได้อยู่ เพราะว่าท่านพิชัยเพิ่นก็รับปากไปแล้วเนาะครับเนาะ เพราะว่าได้ซุปีแน่ๆ ได้ซุปี เพราะฉะนั้นถือว่ามันเป็นเรื่องใหญ่เด้พี่น้อง ถือว่ามันเป็นเรื่องใหญ่เนาะครับเนาะ มันเป็นเรื่องใหญ่ เพราะว่าใกล้เลือกตั้งแล้วก็เอาใจซ่อย เอาใจซ่อยเกษตรกรชาวนาแน่นั่นล่ะ เพิ่น แต่ว่าทั้งนี้ทั้งนั้นก็มารอลุ้นรอเบิ่งว่าจะเป็นอย่างที่พ่อใหญ่กานต์ที่เฮาคาดคิดบ่เนาะครับเนาะ อย่างที่เฮาคาดคิดไว้ มันจะเป็นแบบนั้นบ่เนี่ยนะ ถ้ามันเป็นแบบนั้นก็ถือว่าได้นี่โอเคอยู่เด้ ก็เป็นที่ยินดีกับเกษตรกรชาวนาเฮาเนาะครับเนาะ ที่เพิ่นบ่ปล่อยบ่ปะบ่ถิ่มบ่ขว้าง บ่แม่นลูกเมียน้อย เนาะครับเนาะ ถ้าเพิ่นยังซ่อยเหลืออยู่ให้กับเกษตรกรชาวนา ส่วนใหญ่แล้วมันเป็นเกษตรกรชาวนาเนาะครับเนาะ ก็จะมีคุณงามความดีต่อไป แต่ถ้าว่าบ่ได้ ปี 68/69 นี่ บ่ได้นี่ โอ้ย เกษตรกรชาวนารับชะตากรรมเต็มๆ พี่น้อง หนึ่ง ราคาข้าวถูก สอง ต้นทุนสูง ค่าปุ๋ย ค่ายา ค่าหยังก็แพง บ่มีการได้ลดต้นทุนเลย เห็นบ่ แบบนี้ย่ำแย่เนาะครับเนาะ นี่พ่อใหญ่กานต์มีรูปท่านพิชัย ท่านพิชัยกับท่านนายกสมาคมเกษตรกรชาวนาไทยเฮานี่ ที่ไปประชุมเมื่อวันที่ 17 18 เนาะครับนะ 16 17 ที่ผ่านมา มิถุนาที่ผ่านมา แบบสดๆ ร้อนๆ นี่พี่น้อง แต่ว่ามันมีประเด็นเข้ามาเมื่อวานนี่ละเนาะครับนะ มีประเด็นเข้ามาเรื่องนายกนี่แหละเนาะ มีประเด็นเข้ามาเรื่องคลิปเสียงนั่นล่ะ โอ้ย ก็เลยเฮ็ดให้เกษตรกรชาวนาเฮาใจตุ๊บๆ ต่ำๆ แล้วบัดนี้ จักได้บ่ได้ล่ะ ถ้าบ่ได้ก็ เอา รับชะตากรรมไป ก็บ่เป็นหยังดอกเนาะพี่น้อง พี่น้องเนาะ ขอให้ราคาข้าวมันขึ้นสูงอย่างเดียว ขอให้ราคาข้าวมันดีอย่างเดียว แต่ถ้า หนึ่ง เงินไร่ละ 2,000 ปี 68/69 บ่ได้ สอง ราคาข้าวกิโลละ 5 บาท 6 บาท ตันละ 5-6 พัน จบ เกษตรกรชาวนานี่ พ่อใหญ่กานต์ว่ามีคนปี 69 นี่ มีคนที่จะบ่เฮ็ดนาหลายแล้วบัดนี้ มีคนที่จะบ่เฮ็ดนาหลายเนาะ ถิ่มแน่นอนน่ะ ถิ่มนาทิ้งรกร้างแน่นอนน่ะ เพราะว่าไปเลี้ยงงัวเลี้ยงควายก็บ่ได้ ซื้องัวเลี้ยงควาย ไปปลูกหญ้าเลี้ยงงัวเลี้ยงควายก็บ่ได้เด้พี่น้อง เพราะว่าหยัง เพราะว่าราคางัวกับควายก็ถูกบัดนี้ ยังบ่พอสั่งนำเข้ามาอีกบัดนี้ เห็นบ่ สินค้าทางการเกษตรตกต่ำเบิดบัดนี้ เป็นปีที่ผ่านมาเป็นปีที่เกษตรกรอาภัพมากที่สุดอะ พ่อใหญ่กานต์ว่า ราคาสินค้าทางการเกษตรตกต่ำเบิดซุอย่างซุแนวเนี่ยนะ โอ้ย แบบนี้แย่ ถือว่าแย่เลยล่ะพี่น้อง ถือว่าแย่เลยล่ะ โอ้ย จักสิเว้าจั่งใดเนาะพี่น้องเนาะ ก็เอาใจซ่อยพี่น้องเกษตรกรชาวนาไทยเฮา สรุปก็คือ ณ ปัจจุบันนี้ ณ ตอนนี้ ท่านพิชัยอนุมัติออกมาแล้ว หรือว่ารับปากรับคำแล้วเนี่ยนะ สัญญาแล้วว่าจะให้ไร่ละ 2,000 เมื่อวานนี่พ่อใหญ่กานต์ลงไปแล้วเนาะครับเนาะ ซึ่งข้อมูลก็ได้มาเมื่อวานนี่ล่ะ มามื้อนี้มันมีอินซิเดนต์ทางการเมืองอีกบัดนี้ อินซิเดนต์กับท่านนายกกับคลิปเสียงนี่ล่ะพี่น้อง แต่ว่าก็เอาใจซ่อยท่านนายกนำเนาะครับเนาะ เพราะว่าคนเฮามันมีผิดพลาดกันได้ บ่ฮู้ว่าเจตนาเป็นจั่งใดล่ะ พ่อใหญ่กานต์ก็บ่ฮู้ เฮาก็เป็นแค่ชาวนาเนาะครับเนาะ ก็เบิ่งไปนี่ล่ะ เสียงส่วนใหญ่เพิ่นคิดเห็นจั่งใดก็ว่ากันไป แม่นบ่ ก็เอาใจซ่อยสู่ผู้สู่คนหั่นล่ะ ก็แล้วแต่มันจะเกิดหยังขึ้นบ้านเมืองเฮา แต่ว่าพ่อใหญ่กานต์ย้านไปเข้าประเด็นของฝั่งตรงข้ามเด้ ย้านเป็นตกเป็นเครื่องมือฝั่งตรงข้ามเนาะครับเนาะ เพราะฉะนั้นแล้วก็สามัคคีกันไว้ดีที่สุดพี่น้อง รักสมานสามัคคีกันไว้ จับมือกันไว้ให้มันแน่นๆ กอดกันให้มันมั่น พ่อใหญ่กานต์ว่าดีที่สุดเนาะครับเนาะ พ่อใหญ่กานต์ว่าไผที่วางแผนหรือว่าไผที่ยุยงส่งเสริมหยัง มันก็จะบ่ได้ไปตกเป็นเป้าให้เขาเนี่ยนะ บ่แม่นว่าตกเป็นเป้า ตกเป็นอันนี้ให้เขา เขาก็หัวแง่นๆ แล้วบัดนี้ คนไทยตีกันเอง โอ้ย บ่ดีเด้อพี่น้อง เนาะครับเนาะ เอา คลิปหน้าพ้อกันใหม่ ถ้าไผสนใจปุ๋ยขี้ไก่อัดเม็ดก็โทรหาพ่อใหญ่กานต์เด้อ ส่งซุมื้อเด้อพี่น้อง ตอนนี้ส่งซุมื้อเลยเนาะครับเนาะ เพราะว่าเกษตรกรหันมาใช้ แล้วก็หันมาลดต้นทุนในการผลิตกัน ยังทัน ยังส่งได้สบายๆ อยู่ ยังใส่ได้สบายๆ อยู่ ข้าวส่ำนี่มีน้ำใส่ได้เลย หว่านได้เลยพี่น้อง ข้าวเขียวปื้อๆ เลยล่ะ คลิปหน้าพ้อกันใหม่ คลิปนี้สวัสดีครับ